만족도는 뭐 상당히 만족스럽죠. 뭐 저희들뿐만이 아니라 친척들도 와서 봤을 때 여러 가지 어떤 모양이라든가 뭐 구조적인 그런 것들, 저희 말고도 이제 추운 지역이다 보니까 다른 메이커들도 많이 사용을 하시는데, 사실 저희들 걸 보면은 상당히 일단 디자인 자체가 예쁘고, 그 다음에 이제 불을 뗐을 때 그 효율도 좋고, 그런 것들을 처음에 저희들이 이제 뭐 여러 가지를 선택해서 봤는데 아주 만족하고 있습니다.